เฮ้ยล่ะ ไม่หยัง เพราะว่าสิไปซื้อผ้าสะแลมสิได้แม่ ยังพากันมาแต่ไสแม่ถึง คนหาอยู่หากิน คนมักหาปลาเนาะ เอาก็ไปหาไป บ่ได้ห้ามเด้ล่ะ กันนี่นี่ บ่แม่น อันว่าไปจังได๋บ้างเด้ นั่นอยู่ในถังไงนั่น เบิ่งดูนั่น ผลงานนั่น ปลา ดึงออกมาโลด ดึงมาจังสิเห็น หมายถึงว่าไปหาอยู่บ้านเฮานี่ติ อยู่สะพานเนี่ย สะพานนี่แหละครับ โทรมาบอกว่าน้ำขึ้น น้ำมา น้ำกำลังไหล น้ำห้วยมาแล้ว แม่น ห้วยมา ตะกี้ไปซื้อแหสอดแจ้งกับพยาบาล กุบ น้ำกุบปลากดไหม หัว ปลากดปลากระแยงไหม บ่ กัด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  มาเป็นหมู่ไหม เดี๋ยวนี้มันหู แต่ถ้าปลาตะเพียน โอ้ ตัวบักใหญ่ เฮ้ยล่ะ ตะเพียน ปลาสร้อยบักหลาย โอ้ น่ะมันมา น้ำมันเพิ่งมาแล้ว แต่ว่าคิวบักหลาย คิวเดี๋ยวนี้ อุ้ย หอดคิวอะ เอา บ่มีคิว บ่มีหมู่บ้านเด้ เออ โอ้ เลยต้องต่อคิวกัน แม่นครับ อันนั้นปลากระแยงไปได้ไหม หม่องไหนอีก ปลากดได้มาใส่ แต่มื้อวานนี่ว่าสิเฮ็ด ไปซิดอยู่ไสเอา หรือซิดมาแต่บ้านแล้ว บ่ นี่ซิดอยู่เนี่ย อยู่ศรีบุญ อันอยู่อันไอ้หนองเรือนี่ ปาด ขับไปซิดฮอดหนองเรือพุ้นนะ ก็เลยว่าสิเฮ็ดกินมื้อเช้านี่ เออ พอดี โอ้ อันนี้มาเลย มาก็ได้ต่อเนื่อง พอดีอึ่งโปว่ารถสตาร์ทบ่ได้ พาไปแน่ว่าซั่น ก็เลยบ่ได้เฮ็ดกิน มันก็เลยคาอยู่หั่น ตามปกติแล้วมันแล้วมื้อนี้นั่น โอ้ ปลากดน่ะ ต้มใส่นั่นคือแซ่บว่ะ แกงใส่หน่อไม้ส้ม เออ เออ ที่แรกว่าสิให้เพิ่นไปส่ง ไปซื้อผ้าแท้ มันสิบ่ทัน เออ ไปซื้อผ้าสะแลมมาคลุมกันสาดฝนไว้ก่อนซะดิ แล้วอันนี้ก็สิเอาลงไว้หั่นบ่ อันนี้ก็เอา เดี๋ยวผมกลับมาก็ได้ เออ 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 จั่งเอาลง ข้างเอาลงนะ ครับ ครับ เดี๋ยวจังไดก็เบิ่งว่าอาหารเที่ยงก็สิแม่นปลากระแยงนั่นล่ะ ครับ เดี๋ยวผมกลับมาก่อน ปลากระแยง ปลากดนั่นล่ะ ผู้มักเนาะ มักไปจัง ผู้หนึ่งก็มักไปทางหากินเทิงโค เทิงฟ้าเนาะ แม่ อ่ะ ผู้นี้แหละหากินในน้ำ แม่ยายแหลมไปหว่านแหใหญ่ๆน่ะ ยายแหลมไปหว่านติ ไปอยู่ติ ไปหว่านสามเที่ย ว่าแม่นเอาวิงงุ้ม โอ้ หว่านแหก็บ่แตกไหม อันนี้ แต่โยนหมาลงน้ำ โยนหมาดำลงน้ำ มา เดี๋ยวผมไปอาบน้ำก่อน ยายจืนหว่านแหเป็นบ่นี่ เป็น แต่ว่าคันใหญ่ปานนี้หว่านบ่แตกดอก โอ้ แต่ว่าความถนัดก็คือเล่น แม่น เล่นอัน เล่นเบ็ด เล่นเบ็ด ครับ ความถนัดคือเล่นเบ็ด มื้อแลงได้หยังสู่พี่สู่น้องเมืองงาน ไล่สี่ไล่ห้านี่ ฮะ มีว้าวแน่นอน มียิ้ม มีหัวแน่นอน มี บ่มีจังได๋เนาะ เอา อันไปเล่นอยู่แมวล่ะ มันก็ใช้ได้อยู่เด้ มึงแต่เห็นแต่งตัวจังซี่ เออ มักอยู่จังซี่ เออ เห็นแต่แต่งตัวมากก็ได้ห้าแล้ว มันยังแม่น มันก็มีแต่งเฒ่านำแน่ แต่งสาว แต่งหมอ เออ เออ พิการนำแน่ ตาบอดนำแน่ มันก็มีนะ นั่นล่ะ นั่นล่ะ คือเฮ็ดจัง เมื่อแต่งหมอเนี่ย จังซี่ก็ห้าแล้ว จ้ะ แม่น แต่ว่ามีแท้แน่นอนบ่ มี มี นั่น ผู้ใดบ่ทันได้ซื้อบัตรจองตั๋ว มื้อแลงนี่ 4 กับ 5 ห้าแน่นอน จัก ห้าหน่อยห้าหลาย ห้าหน่อย สิเป็นห้าน้อยหรือว่าห้าหยังก็แล้วแต่ เออ ถ้าเบิ่งเอามื้อแลง ครับ มื้อแลงถ้าเบิ่งเอา ผู้ใดบ่ได้ซื้อบัตรจองตั๋ว รีบเลยครับพี่น้องครับ จ้ะ ยังทัน ยังทัน แหอึ่งปอนบ่นี่ แม่นจ้ะ โอ้ เพิ่นพอดีเพิ่นต่อแล้วใหม่ เพิ่นก็เลยอยากเอาแหเนี่ย แหใหม่เพิ่นไปลอง พากันไปแต่จักโมงนี่ ประมาณ 3 โมงเกือบ 4 โมงเช้า โอ้ ก็ว่า เออ บ่ายโมงบ่ายสองเขาจังเข้าไปเนาะ ก็เห็นพอดีเขาเจ้าแตกเข้ามาหลาย มันนั่นได้หว่าน คนมันหลาย มันก็เลย ไป เอาละ ซ่องสนิทสนุก เฮ็ดอยู่เฮ็ดกิน โอ้ ได้พออยู่พอกินก็โอเคแล้วล่ะ ก็สิได้มาคุยมาหยังกัน นัดกันมาคุยกัน เฮาสิเอาเรื่องนั้นบ่ เรื่องนี้บ่ เฮาก็จังตกลงกัน เออ เอาตัวบัดนี้ จ้ะ กินข้าวง่ายไปนี่ กินเลยเด้ นี่ผมห่อไปนำอยู่นี่ ได้แหนม ได้น้ำยอกน้ำเย็นเอาไปเบิดเตรียมพร้อม เออ บ่ อย่าให้มันอดอยากอะนะ คนหาอยู่หากินเนาะ มันคนมีน้ำ มียา มี โอ้ ยาเบาหวาน ยาเบาหวานนำแน่ ยา เจ้าเอามานั่นเล่าเนาะ เอามา อุ้ย อย่าว่าเอามาฝากกัน ก็มีแหลมเนาะ มันบ่แม่นแนวมื้อนี้ มันสิเต้นใส่คือหมัดเด้ นั่นแหล้ว แนวมื้อนี้ โรคภัยไข้เจ็บมันอยู่กับว่าเจ้าของเด้ เห็นบ่ พาเราไปหาหมอมื้อวานมื้อก่อน เห็นบ่ เห็นอยู่ ตี 2 ครึ่ง กลับมาเห็น สูบแฮงกว่าเก่าเด้องวดนี้เด้ แม่นบ่ สูบแฮงกว่าเก่างวด นั่น งวดตกใจว่าเป็นเบาหวานก็บ่ปานใดเด้ แต่ว่า เออ เออ งวดนี้เนี่ยลงสูบแฮงกว่าเก่า โอ้ ว่าน้ำหนักก็ลดว่าซั่น ผมก็เลยว่า 70 แล้วเด้อพ่อเด้อ 70 แล้วเด้อ บ่แม่น 17 เด้ ซั่นดอก แต่ 17 เขาก็มีสิทธิ์ได้เด้ ว่าหายใจบ่อิ่ม เพิ่นว่าไปฮอดเขาก็ฉีดยาให้ หมอเลยรอเนาะมึง 30 นาที จ้ะ ไปฮอดก็บ่มีหยังนี่แหละ ก็บ่ได้หยังนี่แหละ บ่มีหยังดอก คือคนมันคิดหลาย คือมันบ่สำบายใจ ว่าซะง่ายๆ คันเราได้ออกไปหน้ามาหลัง หรือไปนั่นไปนี่ มันจังสิสำบายใจ โอ้ คันนอนอยู่ในหั่นหมู่ เดี๋ยว เอาพื้นมา บ่ตายง่ายดอก เอาพื้นมา ไปหา เดี๋ยวข้างหน้าเลย เดี๋ยว เอา ปัดกดรีโมทกันไว้เดี๋ยวจะได้ก็เดี๋ยวนี้ ไปว่าแหเด้ ว่าแม่นเอาวิ่งงุ้มเอา โอ้ แหใหญ่ๆ หว่านก็บ่แตก มานำหม่องเดียวกันติ มา ไปหม่องเดียวกันนั่นล่ะ ได้บ่นี่ เพิ่นได้บ่นี่ ลาวไปใส่มอง อันนั้นลาวไปใส่ดาม โอ้ ใส่รอบ ใส่คอนโดเพิ่น คอนโดเพิ่นหาย จักผู้ใดลัก เอา จ่มอยู่หั่นน่ะ ห่วย คือมีแต่แนวเสีย แนวหาย แนวแบบ เขาลักเอาเทิงปลาเทิงคอนโดว่าซั่น มันสิติดปลาคือได้ เขาจั่งเอา พะนันน้ำมาใหม่ซั่น เว้าไป คอนโดหาย โอ้ย ปิวไปนำน้ำ ผมว่าซั่นน่ะ ผมว่าปิวไป แล้วก็ไปโทษ คือจั่งเพิ่นพังล่ะ เพิ่นว่าปลาตำออก เพิ่นว่าโตใหญ่บัก บ่ต่ำกว่า 3 โลล่ะ เพิ่นว่า แต่บ่ จั่งไม้แหม จั่งไม้ ไม้อัดแหม มันถืกน้ำ มันแช่น้ำ มันก็เป็น อันเพิ่นเฮ็ด งูเม็ดนะ งูเม็ด นั่นล่ะ งูเม็ดจั่งนั่นล่ะ นั่นล่ะ นั่นล่ะ ผมว่ามันบ่แม่นเด้อ มันบ่แม่นเด้อ สิมาเฮ็ดจั่งซี้เด้อ ถ้าเขาเฮ็ดดีปานนี้ก็แตกเด้อ ปลาค่อโตส่ำแขนนี่ก็พังแตกเด้อ ซั่นดอก ผมก็ว่าอยู่ ไม้อัดพุยๆ แหม นั่นล่ะ เห็นอยู่ เห็นลาวเคาะปอกๆ อยู่หั่น ไปตำหน้าตำหลัง ตำหลังตำหน้า บัดนี้ โอ้ย ไม้อัดถืกน้ำเนาะ แม่น มันก็พุยแล้วเนาะ แต่ก็เบิ่งแต่ไม้เทิงเวทีนี่ ขนาดบ่ได้แช่น้ำ มันก็ยังพุย เออ เอาล่ะติ เอา ผมสิไป เอาตัว ไป ครับ ไปอยู่แนวอยู่แนวกินกัน จ้ะ เอา จ้ะ มื้อแลงเตรียมตัวกัน จ้ะ จ้ะ โอ้ย พี่น้องครับ นี่ ยายจื้นเพิ่นก็หาอยู่หากินไป วิถีของอีสาน วิถีตลก บ่แม่นตั้งแต่ความสามารถบนเวทีเด้พี่น้อง นี่คือชีวิตจริงยิ่งกว่าละคร ยายแหลมก็สิไปอย่างหนึ่ง ยายจื้นก็ไปเส้นทางหนึ่ง ผู้หนึ่งหาเทิงฟ้า ผู้หนึ่งหาในหนองในน้ำไป เอาไป ยามแลงมาก็สร้างสีสันให้พี่ให้น้องได้เบิ่ง เอา ผู้ใดบ่ทันได้ซื้อบัตรจองตั๋วนะครับ รีบเลยเด้อพี่น้องเด้อ ค่ำนี้ครับนี่ ก็เลยสิบอกอึ่งเปาะ โทรหาอึ่งเปาะ ให้ไปซื้อแสลมซะเด้ ว่าทางนี้ก็สิผู้ส่วนหนึ่งแยกงานกันไป ส่วนฝนตกมาบ่มีกันสาดครับพี่น้อง นี่เห็นบ่ ได้หยุดได้เซาก็เลยสิไปซื้อผ้าแสลมบักม่วน ม่วนบักใหญ่ไปแล้วนี่ ที่ว่าเป็นหมื่นอยู่ละนะครับ นี่ ตึงคือเฮ็ดจั่งใดก็แม่นตกมาก็เอาต้านฝนต้านลมไว้ก่อนนะ สลิดมาทุกเทื่อมันเปียกเบิด บนเวทีก็บ่ได้บัดนี้ เฮ็ดหยังก็บ่ได้ ได้เซาถิ่มซื่อๆ สมมุติว่าฝนตกมื้อแลงมาก็ได้เซาได้หยุด สาธุ อย่าตกเด้อ มื้อแลงเด้อ ให้ได้แสดง ให้ม่วนให้พี่น้องเบิ่ง ผู้ใดบ่ทันได้ซื้อบัตรจองตั๋ว รีบเลยครับ หรือถ้าบ่เข้าใจในการซื้อบัตรจองตั๋ว โทร 0619393915 0619393915 หรือติดต่อที่เพจสาวน้อยเพชรบ้านแพงแฟนเพจเด้อพี่น้องเด้อ มาแล้วครับพี่น้องครับ วันที่ 4 วันที่ 5 กันยายนนี้ หนุ่มโจขอฝากงานใหญ่อีกหนึ่งงานครับ กับสโลแกนลำเพลินลำเดินลำเตยครับ ศิลปิน 7-8 ท่าน บ่ว่าสิเป็นลำเพลินวงศกร ลำไยไหทองคำครับ สาธิต ทองจันทร์ เดือนเพ็ญ อำนวยพร เอม อภัสรา มาบุญธรรม สอนสินชัย ก้อยชลนี พร้อมทีมงานสาวน้อยเพชรบ้านแพงปะทะแก๊งแมวล่า ศิลปินเต็มที่เต็มทีมครับพี่น้องครับ วันที่ 4 วันที่ 5 กันยายนคือเก่าเหมือนเดิมครับพี่น้องครับ พ้อกันอยู่กลุ่มปิดสาวน้อยเพชรบ้านแพง ผู้ใดอยากเข้ากลุ่มนะครับ เพียงท่านโอนมาที่ธนาคารไทยพาณิชย์ หมายเลขบัญชี 5312629396 นะครับ โอนเสร็จส่งสลิปไปที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ งานนี้มีว้าวแน่นอน มีการปรับใหม่โชว์ใหม่ หลังจากที่พี่น้องได้เบิ่งมนต์รักลำเพลินภาคแรกแล้วนะครับเนี่ย ฝากวันที่ 4 ที่ 5 นี่นะครับ เร็วๆ จะถึงนี่ รีบเลยครับ อย่าพลาดโอกาสอันความม่วนซื่นของพี่ของน้องนะครับเนี่ย นะครับ ฝากกันแล้วกันครับพี่น้องครับ วันที่ 4 ที่ 5 หรือผู้ใดบ่เข้าใจนะครับ โทรมาที่เบอร์กาแฟละครับนี่ 0619393915 0619393915 ซื้อกาแฟสะเดิดสองกล่องขึ้นไป แถมบัตรชมออนไลน์คือเก่าเหมือนเดิม ขอแรงสนับสนุนจากพี่จากน้อง พ่อลุงแม่ป้า เอาอาน้องอีแม่คือเก่าเหมือนเดิมนะครับ สายอินดี้ สายลำ สายฟ้อน สายม่วน พ้อกันอยู่กลุ่มปิดวันที่ 4 ที่ 5 เด้อพี่น้องเด้อ